妹平安。𠊎相信自家出來為著上帝祝福自家兜儕。𠊎想自家這裡可以企起來。啊，自家左片右片，可以該笑个，該徛下笑个，該聽上帝恁愛你。呀，在屋下个弟兄姊妹，啊，到在店个，出來為著吼，上帝恁惜自家兜儕。阿們。自家齊齊來講，耶穌上帝，你對𠊎真真个好。哈利路亞！每日子上帝對自家恁好。阿們。自家齊齊來感恩，送分自家上帝。真真好，來信耶穌真真好。真真好，來信耶穌真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，一隻禮拜真真好，來信耶穌真真好。大家係真真好。真真好，來信耶穌真真好。真真好，來信耶穌真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，一隻禮拜真真好，來信耶穌真真好。主耶穌真好，𠊎愛來讚美𠊎个耶穌，對𠊎真好，除忒𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，真真好，真真好，來信耶穌真真好，真真好，來信耶穌真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，一隻禮拜真真好，來信耶穌真真好。大家係真真好，真真好，來信耶穌真真好，真真好，真真好，來信耶穌真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，一隻禮拜真真好，來信耶穌真真好。主耶穌真好，𠊎愛來讚美𠊎个耶穌，對𠊎真好，除忒𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，主耶穌真好，主耶穌真好，𠊎愛來讚美𠊎个耶穌，對𠊎真好，除忒𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好。自家齊齊來拍手。主耶穌真好，𠊎愛來讚美𠊎个耶穌，𠊎个耶穌對你恁好，對你恁好，除忒𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，主耶穌真好，𠊎愛來讚美𠊎个耶穌，對𠊎真好。對自家討，自家來講哈利路亞！自家來感恩賜分自家上帝，阿們！自家曉落到2021，因為耶穌上帝个恩典，再加一次自家拍手分自家耶穌上帝，哈利路亞！一切感恩讚美，一切感恩讚美，都係送分主耶穌。因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！一切感恩讚美，一切感恩讚美，都係送分主耶穌。因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！自家齊齊掌手聲先啦！讚美主，哈利路亞！讚美主，哈利路亞，哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞，哈利路亞！一切感恩，一切感恩讚美，都係送分主耶穌。因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！一切感恩讚美，一切感恩讚美，都係送分主耶穌。因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！自家齊齊來。讚美主，姊妹來感恩，來讚美頌分你上帝。弟兄姊妹，在這裡，𠊎開始請自家慢慢坐轉去。哈利路亞，感謝你上帝，你有來摎𠊎這裡同在。感謝你上帝。哈利路亞，你係𠊎儕个救主，你係𠊎儕个寶貝，你係𠊎儕个力量。哈利路亞，弟兄姊妹，𠊎請自家齊齊來感恩分上帝，自家來感謝分上帝。上帝，你係𠊎个寶貝。上帝，你係𠊎个力量。自家曉過到今晡日，因為上帝。自家講上帝聽。上帝每日看顧自家兜儕。上帝，你係𠊎个寶貝。上帝，你係𠊎个寶貝。上帝，你係𠊎个力量。𠊎个救恩係𠊎有困難，真實恁有驚。哈利路亞，哈利路亞，𠊎愛讚美上帝。主啊，𠊎儕來讚美。哈利路亞，哈利路亞，𠊎愛敬拜上帝。上帝係自家个寶貝。上帝，你係𠊎个寶貝。上帝，你係𠊎个力量。上帝，你係𠊎个力量。𠊎个救恩係𠊎有困難，真實恁有驚。上帝，你係𠊎个寶貝。上帝，你係𠊎个寶貝。上帝，你係𠊎个力量。𠊎个救恩係𠊎有困難，真實恁有驚。哈利路亞，哈利路亞，𠊎愛讚美上帝。哈利路亞，哈利路亞，𠊎愛敬拜上帝。哈利路亞，哈利路亞，哈利路亞，𠊎愛讚美上帝，𠊎愛讚美上帝。哈利路亞，哈利路亞，𠊎愛敬拜上帝。自家手擎起來，自家講哈利路亞。哈利路亞，哈利路亞，𠊎愛讚美上帝。主啊，𠊎儕來讚美你。哈利路亞，哈利路亞，𠊎愛敬拜上帝。哈利路亞，哈利路亞，哈利路亞，𠊎愛讚美上帝。哈利路亞，哈利路亞，𠊎愛敬拜上帝。𠊎請弟兄姊妹自家起來。哈利路亞，哈利路亞。𠊎上帝。𠊎愛敬拜上帝，𠊎愛敬拜上帝。𠊎愛敬拜上帝。 哈利路亞，哈利路亞！𠊎兜來敬拜你，𠊎兜來讚美你。哈利路亞，哈利路亞！𠊎兜一條心來讚美你，𠊎兜一條心來榮耀你，耶穌上帝。哈利路亞，哈利路亞！哈利路亞！𠊎兜來若面前哩，主耶穌上帝，𠊎兜帶𠊎兜多儕个心來，有渴慕个心，有愛耶愛个心，全心个信心，來到若面前哩，來榮耀你天父，榮耀主耶穌上帝。感謝你主耶穌，感謝你聖靈，感謝若个福氣，感謝主耶穌。哈利路亞！聖靈來膏抹𠊎兜儕，聖靈充滿落𠊎兜个心裡。哈利路亞！膏抹𠊎兜儕，使到𠊎兜儕一條心來到若面前哩，來榮耀主耶穌，來敬拜你主耶穌。哈利路亞！單淨主耶穌个名，𠊎兜一條心來拜你，因為主耶穌最大个王。哈利路亞！最大个上帝，無有像你主耶穌，耶穌上帝，𠊎兜个救主，感謝若个恩典。哈利路亞，哈利路亞！𠊎兜相信今當晝年頭个當晝，第一日个聚會，𠊎兜一條心來到主耶穌个面前。𠊎相信主耶穌有做工分𠊎兜儕，主耶穌有恢復𠊎兜个心，𠊎兜一條心來讚美你。主耶穌有做个神蹟在𠊎兜个生活中，𠊎兜發病个得到身體健康，𠊎兜有痛苦个得到上帝開路，𠊎兜無路好行，上帝開路分𠊎兜儕，上帝同𠊎兜同在。今當晝𠊎講有發病个，上帝醫治你；有頭那痛个，上帝祝福你健康；有耳公痛个，耳公開个，上帝醫治你。好，這个變瘦，這个耳公好忒，這个腳軟痛，腰骨痠軟痛，上帝醫治你。透過上帝个變瘦，這个身體得健康，麼个病都好，上帝醫治你。在耶穌基督个名，這病得福，這身體得福，這病得消滅。透過耶穌个寶血，醫治一切這个病痛。拍手分主耶穌。感謝你个能力，感謝你个能醫治𠊎兜儕。今當晝𠊎相信，吂有聽若話語，𠊎兜都得到福了。因為主耶穌有到𠊎兜个心中，主耶穌有恢復𠊎兜儕，𠊎兜身體有薄弱，上帝分𠊎能个力，分𠊎強壯个力。𠊎兜身體發病，上帝醫治了𠊎兜儕，分𠊎兜身體健康。𠊎兜有痛苦，上帝開路分𠊎兜儕，分𠊎兜儕得到若个安心，分𠊎兜儕得到若个平安。因為上帝能个。感謝你，主耶穌。今當晝，在哪位都好，在online各儕各儕屋下也好，主耶穌有醫治你，主耶穌有祝福你，在這裡也好，主耶穌祝福你，主耶穌照顧你，佢毋識離開你。拍手分主耶穌。聖靈膏抹𠊎兜儕，在這裡，在各儕各儕屋下，聽這客家聚會个，你來膏抹，分𠊎兜儕好好个耳空，好好个心來，來接若个話語，接若个話講出，在𠊎兜个心中裡生打子，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們。哈利路亞！Puji Tuhan，感謝主，請坐，請坐，屋下也請坐。大平安。呀，𠊎相信自家得到上帝个平安呀。感謝主，今當晝都係第一輪，自家第一隻月第一輪這聚會，自家倒轉開這个聚會，來榮耀主耶穌个名，來敬拜主耶穌。透過這个聚會，𠊎相信上帝祝福自家。上帝講：「𠊎毋識離開過你，毋識放忒你單儕。」Berarti上帝有佮自家同在。2020年佢帶自家從頭到尾，到年尾，佢帶自家過這年頭2021年，第一隻月，佢也能夠帶自家到下日12月，自家平安。阿們。上帝毋識離開𠊎，自家講。啊，一段福音講，敬拜上帝，讚美上帝，佢講啊，上帝祝福自家个食，祝福自家个飲，祝福自家个病痛，得到醫治，若个病痛佢共你撇開，佢講，該都係在埃及出个這个記答裡講到呀，出埃及个記答裡講到，Keluaran 23、25个裡講到，敬拜上帝，讚美上帝个人，上帝準備將福分你，食飲佢祝福分你，若个病佢共你趕走，佢講。阿們。哈利路亞。自家毋知，自家這落後今日在這年，自家也毋知韶早後日前面係麼个會發生。但係一定𠊎愛講兄弟姊妹聽，行這个日子毋係恁容易。阿們。因為自家知，自家這全世間裡底，頂到一个病痛，一樣吂妥當，又講有新个，該又講毋知麼个，berarti在社會裡歇到，在世間裡歇到，都係毋係恁容易過這日子。阿們。哈利路亞！但係自家確定自家有上帝相信，上帝有佮自家同在，上帝有牽帶自家，自家能夠過這个時間，痛苦个時間，苦衷个時間，自家能夠跳過去，因為有上帝牽帶自家。阿們。相信儕講阿們。世界可以搖動，經濟可以搖動，這个家庭都可以搖動，係麼个各樣各樣可以搖，但係有上帝牽帶自家，自家歇在上帝个方面，上帝有在自家个心中，自家毋使驚這世間一般搖，自家tetap有上帝个保佑，相信儕講，哈利路亞！每一日自家都係行新个日子，自家毋知仰般人結果，自家毋知面前1點鐘、半個點鐘，自家都毋知麼个發生。但係𠊎講兄弟姊妹聽，係講自家个心有親密佮上帝，有親密佮上帝，上帝一定牽帶自家。係麼个喊做親密啊？親密喊做叫近前佮上帝。近前上佮上帝，還毋夠強个話，愛有親密佮上帝過黏个話。但係愛有親密啊，親密仰般人啊个意思啊？親密佮上帝表示啊，有兩公婆个親密樣人對上帝，加正得人黏。阿們。近前佮上帝還毋夠強个話，近前可以講哦，自家朋友較近前，係講親密有過黏，親密个講意思，像兩公婆來去个親密。上帝愛自家親密佮佢，佢佮自家佮上帝親密个講，上帝愛顯出佢个榮耀在自家个生活中。相信儕講，阿們。哈利路亞！這裡係發出愛佮上帝親密，上帝个榮耀愛顯出在自家个生活中。係𠊎講親密个講，你去買，你兄弟姊妹就愛知，會知自家个近近佮上帝，近到仰般人个樣，近到像兩公婆相愛樣个樣。阿們，該就喊做親密。哈利路亞！啊，自家在這生活中裡歇到，佮上帝親密，上帝佮自家同在，過這日子來講，有上帝牽帶自家，毋係講自家个路途，自家个生活中就順順，毋係。阿門。生死可以來，問題可以來，各樣各樣个痛苦可以來，但係自家相信，有上帝佮自家同在，生个上帝，能个上帝，有來牽帶你過，一定去帶你去得勝个路，去贏个路，相信儕講阿門。哈利路亞！自家毋使驚，所以以賽亞書講，毋使驚，𠊎牽帶你，𠊎佮你同在，毋好擔心，𠊎係若上帝，全能个主，𠊎分若个心強，𠊎來用𠊎幫助你，用𠊎个正手來牽你，過帶你得勝个路。阿門。Berarti自家2021年，你自家來行這个日子，毋使驚，最重要，自家个心愛有渴慕對上帝，自家个心愛有親密佮上帝，上帝能夠保佑自家，佢能夠分你安心，佢能夠分你平安。阿門。最重要都係看自家个心，仰般人來對上帝。阿門。麼个在生活中歇到，第一就係拜上帝。第一，麼个都係上帝一切最高，高過自家个財產，高過自家个一切个生活中，佢排最高。阿門。自家第一排上帝最高來講，佢講，攏總你需要个，𠊎祝福你。阿門。哈利路亞。今年較講到，今年都係愛佮上帝親密，上帝个榮耀都愛顯出來分自家。阿門。你乜知，該今日自家个這个，自家个牧師乜講了，叫𠊎來上棟樣帶，來上棟帶手，來項目，上帝合意，上帝顯出佢个光榮耀分你。該本日乜講到，講𠊎棟來講，上棟真正恁難，有麼个有難上哈，驚佢對跌上棟哈，為難。但係講𠊎手，還有講𠊎麼个啊？講𠊎愛對付个，有難个對付。但係自家有隻忠心，自家有隻tekad，自家有隻愛个心，自家有隻專个心，自家能夠上到棟去，來項目，項目講麼个呢？就係先項自家个信心。阿門。阿門。項自家个信心，係自家上帝能夠佮自家同在，係自家有隻信心對佢，自家隻專心，自家隻親密个心，佢佮自家同在，牽自家過這个這年頭1月到12月，佢佮自家同在，牽帶自家過，帶自家得勝个路，平平安安，利是利是，過一切个路途。阿門。哈利路亞！拍手分主耶穌！哈利路亞！這裡第一來講到，係講愛佮自家上帝親密，你也自家看一个聖經書，Mazmur 25第14節，詩篇記25第14節，自家去打開這个福音來看，這个經節，這个經當中就係講到，愛發著，愛親密佮上帝。發著意思麼个啦？自家生到，自家生到hidup啊，安到生啊，發哈，發著，愛親密佮上帝，hidup intim dengan Tuhan。發著自家生到，自家有機會好還生，鼻空頭還有氣，還有隻機會，自家愛親密佮上帝。阿門。哈利路亞！自家看這个聖經，這个詩篇記25，但無講出呀。Mazmur 25 ayat 14，這个印尼文都係恁樣講个：Tuhan bergaul karib dengan orang yang takut akan Dia。這karib就係講到intim，intim个karib就係講到親密，上帝親密佮敬重佢个人。有隻心敬重上帝个人，親密佮佢。上帝个聖經講接啊哈，dan perjanjian-Nya diberitahukan-Nya，上帝請出个，上帝个應許，恁多秘密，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 在前面个，自家毋知个，上帝請出，請出个好个福氣，自家毋知个，自家想毋到个，上帝講自家知，阿門。Asal自家愛親密佮佢，愛近前佮佢，佢能夠講自家知，哦，這个路線愛仰般行，哦，這个頭路愛仰般行，哦，這个係麼个各樣各樣个，對自家仰般个對付。上帝分自家聰明智慧來過一切這个危險个路線，痛苦个路線，有發達个路線。上帝講自家知，最重要佢个秘密都係自家愛佮佢親密，自家正能夠講自家知。阿們。自家毋知前面麼个生事恁多曉發生，但係自家親密个上帝，佢个秘密，佢个清楚个話語，佢會講自家知，相信儕講，哈利路亞！ Jadi第一都係講到，打麼愛佮上帝親密，發著在這个，在這社會這个歇到，打麼愛佮上帝親密。因為佮上帝親密，第一个𠊎都係得到，自家得到安心，自家得到平安。阿們。這Mazmur 62，Mazmur 62第2，你去打開來。Mazmur 62 ayat 2。佢个聖經仰講到，Hanya dekat Allah saja aku tenang。單淨近前上帝，𠊎得到安心，得到定心，得到安全。阿們。近个啥？近上帝啊！近上帝，這兜𠊎講落還毋夠嚴，單淨親密佮上帝，自家得到安心，自家得到平安，自家得到平靜。阿們。哈利路亞。Daripada-Nyalah keselamatanku，因為從上帝个有得救。若个家庭个得救從上帝个來，若个生活个得救從上帝个來，若个工作个得救從上帝个來。阿們。你兩公婆个，用个兩公婆个，會恁會相吵个，你个得救從上帝个來。你兩公婆个平安好好好，從上帝个來个得救。阿們。哈利路亞。你得到病痛，若个得救從上帝个來。阿們。第一都係愛佮佢親密，自家得到平靜，得到安心，得到定心。𠊎相信，無隻人在這社會裡歇到，愛佢家庭弄搞，愛佢頭路弄搞，愛佢工作弄搞，啥麼都愛得平安个，係無呢？啥麼在這社會裡頭，自家愛平安，自家愛得到安心，毋會鬧騰弄搞，自家屋下都聽到，自家个心肝都嚇到，自家都發驚。係無呢？𠊎相信自家都愛平靜，自家都愛平安，在社會裡歇到，在哪位能得到咧？親密佮上帝，近前上帝，近前上帝，自家得到佢个平靜个，因為佢分自家心中肚裡得佢个平安，佢个平靜，從自家心中裡出，毋係外背个來个，這自家得，從上帝裡心肝肚裡出个。阿們。哈利路亞。門背可以擾亂，但係自家近前上帝个人，親密佮上帝个人，自家就平安。阿們。𠊎相信，無一隻人愛自家在這社會裡歇到得到弄搞个生事，得到毋平安，得到毋平靜，無一隻人愛，攏總人都愛得到平靜。但係自家知，今下世界一日過日，都係搣自家驚，搣自家愁，搣自家煩，係無呢？哦，煩這个傳染症了，毋知麼人了，驚了，係啊，毋知會停車到無了，得到聽這个新聞，又放驚，也哩搣來搣去，驚過到在心肚裡，信心過細，甚至若信心過細，若个imun又輸忒，imun輸忒，該下你吂等到該傳染病，你自家先發病。阿們。Makanya自家這个新聞自家可以聽，但係毋好分佢過大，在自家心中咧，自家个信心愛過大，自家正得到這个平靜，自家得到這个平靜，自家得到這个安心，自家得到這个安全，自家一定毋會吂得到病。阿們。哈利路亞。Makanya這个門背，佢自家毋曉揇佢，自家毋曉講毋會聽，但係自家能夠毋會分佢藏在自家个心中裡底。阿們。自家聽到，放个佢毋好裡肚放。你聽到，哎，恁得人驚哦，哦，你病得人驚，連連心肝裡裡放到，哦，恁驚，哦，恁驚。該本日記得人个講个，這个魔鬼佮上帝，佮上帝，求上帝，哦，啊，阮个地方愛死100隻人，透過這个corona。但係結果大概死1000隻人，上帝問這魔鬼，魔鬼倒轉來尋寶。哦，魔鬼，但係會死1000隻人。這魔鬼个上帝，佢講，memang本身這定到corona个100隻人死，但係該900隻人去哪？900隻人佢驚到死，佢講啊。Makanya驚無在這肚裡放到，阿們。哈利路亞。講主耶穌知，tolong𠊎，毋好驚。阿們。哈利路亞。Makanya，自家從這2021年，毋好分這驚藏在這肚過大，自家个信心，信主耶穌，愛過大，過大，過大。阿們。哈利路亞。Kalau你分這个驚，分這个愁，分這个煩，藏到心中裡个過大，otomatis自動，若个信心弱忒，到若个信心弱忒，該來這來，病痛也來，來頭路也毋順，工作也毋順，結果忒忒。阿們。係無呢？啊，makanya信心愛大過一切，因為自家个上帝最大、最能、最有辦法。但係自家會驚呢？毋使驚，講佢知，上帝過大。阿們。上帝大過若个病痛，上帝大過若个生死，上帝大過若个煩惱。阿們。你也有精彩講下轉，看你對上帝个親密麼樣。阿們。仰般你佮上帝親密？佮上帝親密，自家清楚，愛有這个時間來，愛有个用功个時間來，愛有這真真一條心、專心、切心來尋上帝。阿們。尋上帝仰般呢？除了這聚會乜尋上帝，愛讀聖經，愛來敬拜主，屋下讚美主，禱告，該就係一个親密佮上帝个時間。哈利路亞！阿們。無阿們阿們个無做。哈利路亞！啊，知無上帝，知無你兄弟姊妹，就自家佮上帝親密之時，這个驚，這个煩，煩惱，驚，愁，攏總佢走開。阿們。𠊎毋知你兜儕識試過無？𠊎一煩、一驚、一愁，𠊎也識發到病，𠊎也識試過驚，𠊎也識試過愁。但係𠊎這下佮上帝親密，這个驚、這个煩、這个愁，走走。阿們。係𠊎煩過多，煩過大，食藥食到，這个病越煩越複，越煩越複。但係𠊎今日決定，𠊎佮上帝親密，𠊎愛拜佢，𠊎愛讚美佢，𠊎愛放𠊎信心過強，放𠊎信心過大，藥後，這藥𠊎包到，醒𠊎過頭去，𠊎毋會食這藥，𠊎个病好忒。𠊎毋係講恁知藥，看自家个信心對上帝，看自家个親密佮上帝。阿們。你敢親密佮上帝，上帝敢做神蹟。阿們。哈利路亞！上帝能做神蹟，上帝能夠醫治你，上帝能夠開路分你，上帝能夠佮你同在。哈利路亞！阿們。這都係常在看自家个信心，仰般人真真發對上帝。阿們。全靠你單儕，無好比人呢。兩公婆也無好講𠊎比若信心，哦，老公sayang𠊎比若信心，無，哦，老婆sayang𠊎比若信心，無，各儕各儕。阿們。自家單儕對上帝。阿們。雖然這下个日子，自家知，聽人講，恁得人驚前面，21年恁得人驚，毋知麼會發生。但係你親密佮上帝，上帝能夠佮你撇開一切个危險，一切个驚，一切个痛苦，佢能夠佮你閃開。阿們。講若隔壁聽無好比啊。阿們。哈利路亞。無好比佢兜啊。第二，做麼自家愛發著，歇到愛親密佮上帝呢？第二，因為在上帝个方面有盼望，有希望。阿們。Mazmur 62第5、第6。Mazmur 62 ayat 6，第6節，恁樣人講到這个經節。Hanya pada Allah saja kiranya aku tenang, sebab daripada-Nya harapanku。實在佮上帝親密，自家得到安全，得到平靜，因為從上帝个來自家个盼望，自家个希望單淨從上帝个來。阿們。哈利路亞！提醒你乜知，提醒你个今天來講講，係哪儕親密佮上帝，佢个秘密，佢个話語佢講出个，佢會講自家知，阿們。會知自家佮佢親密，自家个前途有希望，阿們。自家个家庭弄到个變有希望，自家个生理毋鬧安全變有希望，自家个工作會定扣一半工錢有希望。Asal你愛佮上帝親密，自家發到病有希望。上帝做神蹟，若个係麼个迫切門路有希望。Asal你愛親密佮上帝，親密佮上帝就係講到，自家來多多拜佢，來多多讚美佢，來禱告對佢。阿們。自家得到希望。哈利路亞！親密佮上帝个人，佢禱个告，上帝答應。Jadi你恁叫佢講你禱告个，上帝吂答應，有幾个問題，第一就係你毋夠親密佮上帝，若个禱告佢吂答應。過了上帝个時間吂到，過了毋知為你禱告對你自家愛个心，無毋係上帝愛个。阿們。Jadi自家親密近前上帝个人，上帝一定答應若个禱告。相信儕講，哈利路亞！但係𠊎仰般講呢？你去開一个聖經，耶利米亞33第3。親密佮上帝个人禱告，多禱告个人，耶利米亞33第3，佢个聖經仰講到，Berserulah kepada-Ku，你對𠊎可以講，禱告對𠊎，求𠊎禱告對上帝，求上帝，啊，謝上帝，求上帝，啊，lalu berseru啊，maka Aku akan menjawab engkau，𠊎答應你，啊，過了，memberitahu kepadamu hal-hal yang besar，大个佢講自家知，係細啊大，大个，比出來个時候大个。啊，berarti毋係細个，需要你个信心，你愛得大，你个信心愛放大，你个信心細，仰般人得大呢？放下去，彈到出間，makanya講若隔壁知，信心愛放大，愛得大。阿們。愛得大，信心愛放大，生細愛大，得神蹟過大。生細得細細，得到神蹟細細。你啊，你坐係得大啊，得細啊？得大，準備，準備將若心得大个問題。阿們，哈利路亞。驚無？驚，tapi有上帝佮你同在，毋使驚。阿們。啊，接下去，接下去佢講麼个？講自家知大个，yang tidak terpahami，自家毋分明个啊，大个，佢講自家知啊，自家毋分明个啊，自家毋識想到个啊。你看該一个聖經，1 Korintus 2 ayat 9，1哥林多書第2第9節你看。因為該有寫到，寫出來佢講，apa yang tidak pernah dilihat oleh matamu，若目珠毋識看到个，佢講，啊，dan tidak pernah didengar oleh telinga，若耳公毋識聽過个，過了佢講接下去，dan tidak pernah timbul di dalam hati manusia，毋識在若心中心中裡底想到个。過了佢講麼个？Semua yang disediakan Allah untuk mereka yang mengasihi Dia。攏總自家無想到个，自家無聽到个，自家無看到个，自家毋識錄到个，上帝準備正，分你每隻人，惜上帝个人，親密佮上帝个人，上帝準備正分你佮𠊎。講哈利路亞！哇，恁緊張个，連年頭啊！因為上帝分𠊎這樣火熱，𠊎相信又係上帝个恩典。阿們。係無上帝个嘛，哪有本事恁強樣人講，係上帝个恩典。阿們。𠊎恁多歲好強，你兜後生人毋好輸。阿們。哈利路亞。講若隔壁知毋好輸个老人。講我老人講呀，你講分老人，你都盡笑盡興。也你近前上帝，上帝一定講你知，自家毋好離開上帝。這个約翰福音15第5節講到，基督係葡萄樹，自家桍，自家黏穩佢，自家曉打子多多，打子多多，係講你無黏穩佢，自家離開上帝，自家無可能做麼个，做毋到麼个。結果攏總人能夠看到，𠊎無上帝，𠊎做生理曉發財，𠊎無上帝，𠊎乜曉發展。雖然係，tapi到煞尾自家正看，攏總都浪費个。阿們。哈利路亞！愛親密个上帝，自家能夠做一切。哈利路亞！阿們。第三，不忙，第三个，做麼个自家愛親密發著在上帝裡底，佮上帝裡底。呀，因為親密佮上帝个人，得到強壯个力，毋會定搖動。阿們。係麼个？毋會搖動，有生事來，自家毋會吂顫，毋會吂發驚。有麼个問題來，自家毋會搖動，毋會突突顫。阿們。自家有強个力，上帝分自家強个力，到上帝分自家強个力，自家能夠對付一切个問題，自家能夠對付一切个痛苦，自家能夠對付各樣各樣个危難。阿們。Makanya愛親密佮上帝，正得到樣个力量。係你自家單儕个力量有限制。阿們。哈利路亞！係講上帝个來个力量無限制。阿們。哈利路亞！但係呢，這个聖經講，詩篇記62第7 ayat 7，自家接下去看。但係有力量呢，這个聖經講到，Mazmur 62第7。Hanya Dialah gunung batuku dan keselamatanku, kota bentengku, aku tidak akan goyah. 上帝gunung batu佢自家个磐石，keselamatanku，自家个救主，kota bentengku，自家个城堡，aku tidak akan goyah，自家毋會搖動。拍手分上帝，有力量在上帝个方面，這世間可以搖動，經濟可以搖動，這个virus傳染病可以搖動，但係在上帝親密个上帝，自家毋會定搖動。阿們。哈利路亞！自家得到上帝个力量，能个力，強壯个力，單淨就係在上帝个來个。阿們。因為佢磐石，強壯个，阿們，能个力，自家毋會搖動。Makanya自家依靠上帝个人，自家毋使驚。世間經濟可以搖，但係自家毋會定搖，自家在強个國家，上帝个國家，毋會定搖。阿們。哈利路亞！第四个一个，但係自家个親密發著在上帝个方面啊，因為在上帝个方面，自家得到佢个保佑，佢保自家，阿們。自家看，佢个聖經第8節，62第8節。自家放慢，Pada Allah ada keselamatan dan kemuliaanku，在上帝个方面有得救，有光榮，gunung batu kekuatanku，自家个磐石个強个，tempat perlindunganku ialah Allah，自家个保佑个位所，都係從上帝个來个。也你今晡日，𠊎毋知你兄弟姊妹，聽這个道經當晝个，若个保佑從哪位來？係從若个財產个來个，係從若个能夠个來个，係從若个聰明个來个？一定一定搖動，一定你無本事定，係講你從上帝个來个，你得到力量。阿們。哈利路亞！講若隔壁聽，makanya愛從上帝个來个。阿們。你依靠人，依靠若个財產，依靠若个家產，依靠若个聰明，搖動，浪費結果。係你依靠上帝，強个，強个磐石，強个上帝，能个上帝，你毋會定搖。企穩，阿們。哈利路亞！到下轉，又係講下到，看若个親密佮上帝，看若个近前佮上帝麼樣。Hanya在這上，同佮朋友恁樣个親密，強，tapi過強个，像佮老公婆樣个親密，又過強。因為佮朋友佮，打聽講个近前佮朋友。阿門。係講親密兩公婆，到兩公婆親密，除了無鐘做來辦。阿門。哈利路亞。到兩公婆，麼个兩儕可以講了，係無呢？兩公婆親密了，親愛了。Makanya上帝講你親密，麼个佢講你知。係兩公婆你係喊談在見到，係麼个佢講你知無？除了佢隔世掉，佢無講你知。係無呢？麼个秘密佢講出你知，哦，今日𠊎賺鐳恁樣个，佢麼个佢喊談你知。哦，𠊎个今晡日賺到得到好个頭路，得到好个福氣，佢講你知。佢毋會驚你討一股份，因為親密了。啊，上帝恁樣个，你親密个佢，麼个佢講你知。阿門。哈利路亞。這下就係決定，你一人開口，看你係愛親密个上帝，也係親密个若个財、家產，親密个若个錢財，親密若个用若个能夠聰明智慧。無，定要同親密个上帝，麼个佢講你知。自家个生活無路，佢講你知。若个病痛，毋曉好，藥都講毋曉好，人講無病，上帝講有病，一定你好。阿門。一隻人阿門，berarti你都相信啦。哎，無呢？阿門。哈利路亞。上帝開路分你，你講若个頭路，愛仰般做？上帝分你聰明智慧。啊，三日个親密，上帝，𠊎愛做這頭路哩哈，上帝會講你知。哎，你記得無，兄弟姊妹？當日時，聖經都寫，這主耶穌佢个門徒，佢个徒弟學生有三隻，佢个係麼个个反對佢个，麼名叫Yudas安到哈？啊，Yudas佢敢做財富哈，財富哈，佢無聽到kan？啊，佢自己講愛還pajak kan，你記得無？記得無？愛還pajak kan，還pajak kan，財富kan無聽，berarti無鐳咯，無鐳咯，記得無？Tapi主耶穌講你釣魚，啊，鐳个釣魚，啊，釣第一條魚，佢嘴肚一打開來有鐳，還𠊎个還若，佢講，哈哈，阿門。上帝會開路分你，上帝開路分你，啊，為著有鐳好撿，阿門。雖然𠊎做，𠊎做啥做牧師，無恁多鐳，tapi𠊎知，啊，會有鐳好撿，阿門。哈利路亞！像主耶穌樣个，佢个財庫無帶到，tapi佢知，啊，會有鐳好撿。𠊎相信，當个時期，佢个兩三隻，佢个murid，佢个學生，去該兜釣魚，講，魚該兜有鐳好撿。欸，你乜牽魚恁久啊？你乜捉魚恁久啊？你識得著有鐳無？佢講，佢兩儕个念念念念念念，tapi講主耶穌喊，自家个師傅喊，自家个上帝喊，自家乜順順了，去釣了，釣了第一隻魚，係有鐳个肚無？係kan？Berarti別个主耶穌，佢个財庫無帶到，但係主耶穌知啊會有鐳好撿，阿門。Makanya，你愛親密个上帝，上帝會開路分你，啊會个頭路好做，啊會个頭路毋好做，佢會講你知，啊會个頭路曉賺大鐳，啊會个頭路會做蝕本，佢會講你知。阿門。阿門。阿門。講若隔壁知親密个上帝，佢會講你知。哈利路亞，哈利路亞，哈哈。上帝保佑自家。阿門。加一個來，哈，加一個呀。但係親密个上帝，因為上帝自家个救主。佢pertolongan kita，係除了佢了，創造這天地个上帝，幫自家，tolong自家，幫助自家，自家个救主，就係從這个上帝，造了天地个上帝个來个，tolong自家个，幫助自家个，毋係依靠自家个能力，毋係依靠自家个財產，毋係依靠自家个朋友賺大鐳个，但係依靠上帝，自家个得救從上帝个來个，相信儕講哈利路亞，阿門。到自家依靠上帝个來个，上帝講有一段福音，佢掌你，佢照顧你，佢無睡落覺，24個小時，佢照顧你，佢掌你，你心頭毋會驚日頭，也不頭佢分你月光。這係啦，這都sudah已經有這个真理了，往擺這埃及人出，你心頭，上帝用這个恩出地个，也不頭，上帝分佢付出，分佢行路，berarti上帝有照顧，上帝有看顧，阿門。上帝有牽帶，上帝毋識放忒以色列人，佢也毋識放忒兄弟姊妹，也毋識放忒𠊎，佢有照顧。這个聖經講，你出入，佢照顧你，毋會得到傷害。相信儕講哈利路亞，阿門。𠊎請這高琴高鼓上來，拍手分上帝，自家企起來。哈利路亞，哈利路亞！𠊎相信，今當晝，自家得上帝个福，上帝个福氣，準備正分自家，生在自家，愛有幾多親密个佢。哈利路亞，哈利路亞！自家來敬拜上帝，跳過來。 耶穌，𠊎个主，𠊎相信你。 耶穌，𠊎个主，𠊎敬拜你。 對啊，主，𠊎兜相信你，𠊎兜敬拜你。 耶穌，𠊎个主，𠊎真愛你。耶穌，𠊎个主，𠊎讚美你。 耶穌，𠊎个主，𠊎相信你。 耶穌，𠊎个主，𠊎相信你。 𠊎兜相信你，一條心相信你。 耶穌，𠊎个主，𠊎敬拜你。 𠊎兜就愛敬拜你，主。第二時，𠊎兜相信你，敬拜你，𠊎相信，𠊎兜都係獻出，𠊎兜个心愛佮你親密。 耶穌，𠊎个主，𠊎讚美你。 在𠊎心中裡， 在𠊎心中裡，你係最好个朋友。 你最好个朋友了，在𠊎个心中，用你个生命來救𠊎兜儕。你死你復活都係為了救𠊎兜儕。 你係最好个牧者， 你最好个牧者了。世間裡無有像你最好个牧者，除了耶穌基督。 在𠊎心中裡，你係最好个朋友。你用若生命來拯救𠊎。在𠊎心中裡，你係最好个牧者。你用若个生命祝福𠊎。 在𠊎个心中裡，哈利路亞！耶穌上帝，你有𠊎兜儕个心中裡，感謝若个生命。 在𠊎心中裡，你係最好个牧者。你用若个生命祝福𠊎， 用若个生命祝福𠊎兜儕。 用若个生命祝福𠊎， 用若个生命祝福𠊎兜儕。 用若个生命祝福𠊎。 哈利路亞！感謝若个生命，感謝若个恩典，感謝若个愛，祝福𠊎兜儕，分𠊎兜儕有力量，牽帶𠊎兜儕，分𠊎兜儕去得勝个路。感謝你，主耶穌，感謝你，聖靈。哈利路亞！當𠊎兜儕親密个上帝，𠊎兜得到平靜，𠊎兜得到安心，𠊎兜得到安全。當𠊎兜儕親密个上帝，𠊎兜得到盼望，𠊎兜个家庭有希望，𠊎兜頭路有希望，𠊎兜个生活有希望，𠊎兜得到強壯，毋會跌倒，𠊎兜得到保佑，𠊎兜得到救主，真正个救主。感謝若个恩典，感謝若个福氣，感謝你，主耶穌，感謝若个話語，感謝你有當𠊎兜个心中，你有照顧𠊎兜儕，有帶𠊎兜儕過了2021年，從頭到尾，帶𠊎兜去正个路，分𠊎兜身體健康，分𠊎兜強壯个力量。感謝你，主耶穌，感謝你。這个客家聚會都係到這位止，兄弟姊妹，自家這下擎䟘雙手來，自家接上帝个平安。主你看𠊎兜儕攏總若个子女，在這裡也好，在屋下也好，擎䟘手來接若个福，平安快樂，充滿落𠊎兜个心中。主耶穌个愛，佢做出分自家開暗大，佢死佢復活，使到自家相信佢，自家得到永久个生命，自家得到得救，自家个生命得救，自家个頭路得救，自家个生活得救，自家个家庭得救，頭路得救。聖靈有佢个同在，有牽帶自家，有分自家力量，有祝福自家，從這下到永久永久，佢牽帶自家，膏抹自家，在耶穌基督个名，自家感恩，自家禱告，相信儕齊齊講，阿們。哈利路亞！上帝祝福大自家，記得今下6點半後生人聚會就係這兜。記得韶早个聚會9點佮6點半分鐘，這儕樣人，兄弟姊妹愛放奉獻个，可以記錄這个拿達利个戶口，自家有看个戶口呀。祝上帝祝福大自家平安快樂。